Khơi bà con pa o nè khá tha bà căng ôi lục ơi ni cứ mì câu cường sư một á nè ọc ni ơi mà đó còn bông xong nè cả sang phí tịt thi tàu phi cho màu à lời dương mơ nè xong bay ta bông bộ vệ cái cọc bu đài ta còn mơ ngày đi tu ai nâng cứ mì câu bà con pa hay nâng cường sư một bì xe nè anh cái hai mì câu bì xe cho đã tất thầy có con nằm mà tên mau cho bó cho bó cho bó ខ្ញុំចូលចិត្តផុសយប់ចឹងញ៉ាំអ្នកទាំងអស់គ្នាប៉ុន្តែខ្ញុំក៏លេបទឹកមាត់ដែរអ្នកអស់គ្នាអើយមើលមើលអាណាគេទប់ជាប់នេះមើលមើលលេបទឹកមាត់មួយនៅហ្នឹងអីដែលខ្ញុំចូលចិត្តគឺគ្រឿងសមុទ្រគេបកឲ្យទាំងអស់អូយតើប៉ិនខ្ញុំចូលចិត្តញ៉ាំគ្រឿងសមុទ្រណាតែខ្ញុំខ្ជិលបកតើប៉ិនខ្ញុំថាខ្ញុំអត់ចូលចិត្តញ៉ាំបើបកឲ្យស្រាប់ស្រាប់ចឹងគ្រឿងអីមិនចូលចិត្តអើយញ៉ាំ10ចានក៏បានដែរ So good អ្នកទាំងអស់គ្នាអើយជាថាឥឡូវលេបទឹកមាត់មួយទៀតហាមចង់ញ៉ាំតែកំប៉ុងសោមហោះខ្លួនឯងបាយ